ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษา ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญ จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันก๋าน วันอังคารตี้ 14 เดือนธันวาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือน 3 เหนือ ขึ้น 10 ค่ำ พร่ำว่าเป๋นวันอังคาร เวลาต๋อนนี้ตี 3 กับ 8 นาที ยินดีต้อนฮับทุกท่านเข้าสู่รายก๋าน เสียงธรรมแสงทอง สัพเพเหระปกิณกะใก้แจ้ง ดำเนินรายก๋านโดยอาตมา วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะญาติโยมต้านตังหลายเป๋นประจ๋ำ ตั้งแต่เวลาตี 3 จ๋นเถิงเวลาตี 4 ในวันอังคารนี้ แล้วก็ตี 4 เป๋นต้นไปก็เป๋นต้านสาธิต ธีระปัญโญ จากสถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง แล้วรายก๋านตี้อาตมาภาพฮับผิดชอบนั้นก็มีวันอาทิตย์ วันจันทร์ วันก๋าน แล้วก็วันปุ๊ด แต่ว่านี่บ่ได้มาเข้ารายก๋านช่วงเจ๊า แล้วก็นำเทปเก่า ตี้ได้จัดกิจกรรมเสวนาสนทนา ตี้ม่อนพระศรีสองเมือง นำมาเปิดหื้อญาติโยมตังหลายได้ฟัง เพราะว่าหลายท่านบ่ได้ฟัง บางสถานีเปิ้นก็บ่ได้ฮับสัญญาณเมื่อค่ำ บางสถานีก็ฮับสัญญาณก้าเมื่อเจ๊า บางสถานีก็ฮับสัญญาณเฉพาะเมื่อค่ำ ก็เลยเอามาเปิดหื้อญาติโยมตังหลายได้ฟัง มาปะกั๋นแล้วบ่หื้อได้ขาดแคลเสียเวลา เจิญศรัทธาญาติโยมตังหลาย ได้ไหว้พระ แล้วก็ฮับปอนเป๋นลำดับต่อไป อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิ ปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ก้อยขยับขยายนั่งต๋ามสบาย นอนฟังก็ได้ ต่อนี้ไปเจิญทุกท่านได้ฮับปอน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ ได้ไหว้พระได้ฮับปอนไปแล้ว สบายใจ๋ดีแล้วบ่ โล่งใจ๋ดีแล้วเนาะ ต่อไปนี้ก็มาฟังธรรมะกั๋น ศรัทธาญาติโยมท่านตังหลาย ดำเนินรายการโดยอาตมาภาพ พระครูพงษ์เปิ้นจัดรายการแตน มันบ่ราบเรียบเสมอไป ผิดจากถนนในเมืองตี้เปิ้นเทคอนกรีตลาดยาง ถ้าเฮาไปตางถนนสายตางตี้เฮาจะไปกรุงเทพฯ นี่ โอ้ เทปูนอย่างดี มีถนนสี่เลนพ่อง ถ้าว่าถนนสายเอกนี่มีแปดเลนก่อนเนาะ แต่เส้นทางชีวิตของคนเฮานี่มันก็บ่ราบเรียบตลอดอย่างนั้น บางครั้งก็มีหลุมมีบ่อ บางครั้งก็เข้าป่า บางครั้งก็ขึ้นดอย บางครั้งก็ลงห้วยนะ ท่านผู้ฟังญาติโยม ถ้าเฮาคาดหวังว่าชีวิตของเฮาจะราบเรียบแบบถนนสี่เลนแปดเลนนี่ ก็คงจะต้องเกียมความผิดหวังไว้ ชีวิตคนเฮานั้นมีตึงสุขตึงตุ๊กข์เนาะ ก็เหมือนกับเวลาเนี่ย มีตึงเมื่อวัน มีตึงเมื่อคืน มีตึงเมื่อเจ๊า มีตึงเมื่อตอน มีตึงฮ้อนตึงหนาว นะ ชีวิตก็เลยบ่ได้ผาสุกราบรื่นตลอดไป ความตุ๊กข์สามารถเกิดขึ้นได้กับทุกคนทุกเวลา ฉะนั้นคนตี้บ่ประมาทก็จะต้องเกียมตั๋วป้องกั๋นไว้ ยกตั๋วอย่างก็คือเอาด้านกายภาพเหียก่อน ก็ดูแลรักษาสุขภาพด้วยก๋านหมั่นออกก๋ำลัง กิ๋นอาหารหื้อถูกสุขลักษณะ เป๋นก๋านป้องกั๋นตุ๊กข์ตี้ได้จื้อว่าโรคภัยไข้เจ็บ รวมไปจ๋นเถิงก๋านเก็บหอมรอมริบ เปื้อบ่หื้อเกิดความตุ๊กข์ยากลำบากในเวลาเจ็บป่วย ในเวลาเฒ่าแก่ เวลาเฮาสร้างบ้าน เฮาก็มีประตู๋หน้าต่างไว้แน่นหนา บางคนก็มีก๋ำแปงสองจั๊นสามจั๊น เปื้อป้องกั๋นบ่หื้อทรัพย์สินนั้นถูกโจ๋รถูกขโมย เฮาพยายามศึกษาหาความฮู้อยู่มาตลอด ตั้งแต่เริ่มตี้จะเฮียนอ่านออกเขียนได้ อนุบาล ประถม มัธยม เถิงแม้เฮาจะเฮียนจบแล้ว ได้ฮับปริญญา จบก๋านศึกษาในสถาบันก๋านศึกษาจั๊นต่างๆ แต่เฮาก็ยังคงต้องพัฒนา เฮาก็ยังคงต้องเฮียนฮู้อยู่ตลอดก๋านศึกษาตลอดชีวิต ศรัทธาญาติโยม ตั๋วนี้เป๋นทักษะเกี่ยวกับก๋านดำเนินชีวิต เถิงแม้บ่ใจ้ความฮู้เกี่ยวกับอาชีพของเฮาโดยตรง เฮาก็ควรจะฮู้เผื่อไว้เหียน้อยนะ เผื่อตี้เฮาจะต้องเปลี่ยนงาน ถ้าความฮู้ทักษะตี้เฮามีอยู่มันล้าสมัยไปแล้ว เฮาก็จะต้องปรับตั๋ว เหมือนกับตี้เฮาอยู่กับเทคโนโลยีบ่าเดี่ยวเนี่ย แต่ก่อนเฮาก็บ่มีเนาะ โทรศัพท์ตี้ถ่ายรูปได้ ตี้ฟังวิทยุได้ ตี้ผ่อทีวีได้ เปิ้นว่าย่อโลกลงฝ่ามือ ก็เป๋นจริงในรุ่นเฮานี่เนาะ ในยุคเฮานี่ บ่าเดี่ยวนี้มีรถออกมา หันเปิ้นเอามาโฆษณาแต่เจ๊านี่ อู้กับรถก็ได้วะ ต้องสวัสดีมันก่อนเน่อ สวัสดี เฮาก็บ่เอ่ยจื้อยี่ห้อแล้วเนาะ สวัสดี เปิดประตูให้หน่อย มันก็เปิดประตูให้ สวัสดี ปิดประตูให้หน่อย มันก็ปิดประตู สวัสดี สตาร์ทเครื่อง มันก็สตาร์ทเครื่องอะ เถิงเวลาเข้าจอด กดปุ่มนี้ปุ๊บ มันเข้าจอดหื้อเฮาเลย เฮาบ่ต้องไปเล็งผ่อกระจกซ้ายกระจกขวา เถิงเวลารถมันจะออก มันก็ออกไป บางทีกดปุ่มนี่มันก็ขับคนเดียวมันเหาะ เออ ขนาดนั้นเลยบ่ ศรัทธาญาติโยม โอ้ มาแล้วเทคโนโลยี แถมต่อไป เฮาก็จะต้องเกียมตี้จะปรับตั๋วเหมือนตี้เฮาประสบกับโรคภัยไข้เจ็บ โรคโควิดเนี่ย เฮาก็ต้องปรับตั๋วอยู่กับมัน คนบ่าเดี่ยวนี่เขาก็ปรับตั๋วในก๋านทำอาชีพ แต่กี้ก็ฟังข่าวก็มีข่าวแหมข่าวนึ่ง โยมคนนี้เปิ้นทำงานตางด้านออนไลน์เนาะ ขายครัว 10 นาทีได้ 100 ล้าน ไปขายยังได้ล้ำเหลือ ขายครัว 10 นาทีได้ 100 ล้าน โอ้ อันนี้ก็คือช่องตางทำมาหากิ๋นของเปิ้นน่ะนะ ฮ่อมหนูก็หนูไต่เนาะ ฮ่อมในก็ในเตียวกะ ญาติโยมท่านทั้งหลาย สิ่งเหล่านี้ก็เป๋นสิ่งตี้เฮาควรจะนำมาพิจารณาเปื้อป้องกั๋นบ่หื้อเฮาเกิดความยากลำบากในวันตังหน้า อันนี้ฮ้องรวมๆ ก็ฮ้องว่ากิจตี้ควรทำ ญาติโยมลองพิจารณาผ่อแต่ละวันแต่ละวัน กิจตี้ควรทำมีอะหยังพ่อง ตั้งแต่ตื่นเจ๊าขึ้นมา ตั้งแต่ภารกิจส่วนตั๋ว แล้วก็ตี้เฮาจะต้องทำอย่างอื่นน่ะนะ แล้วอันใดตี้เฮาบ่ควรทำพ่องเนี่ย เฮาก็ลองพิจารณาผ่อ แต่บ่ว่าเฮาจะเตรียมตั๋วป้องกั๋นอย่างใด บ่หื้อเหตุฮ้อนฮ้ายเกิดขึ้นเต้าใด ในตี้สุดมันก็เกิดขึ้นอยู่ดีอะนะ เฮาป้องกั๋นเสี้ยงตี้อะ ป้องกั๋นเสี้ยงอย่างอะ คือในตี้สุดมันก็ต้องเกิดขึ้นอยู่ดี เพราะว่าตราบใดตี้เฮายังอาศัยบนโลกนี้ บนโลกกลมๆ บนโลกแก่นนี้ เพราะเฮาถือว่าทุกสิ่งอย่างนี่เป๋นธรรมชาติ แล้วทุกสิ่งอย่างก็เป๋นธรรมดาของชีวิตอะเนาะ ญาติโยมตังหลาย บางครั้งบางทีเฮาดูแลสุขภาพอย่างดี แต่วันใดวันนึ่งเฮาก็จะต้องเจ็บป่วยอะ บางทีเถิงขั้นล้มหมอนนอนเสื่อ เฮาดูแลสุขภาพเฮาอย่างดี เฮาออกก๋ำลังนักเพียงใด ก็เป๋นไปบ่ได้ตี้เฮาจะบ่เมื่อยเลย เนาะ เออ มันต้องมีกะ บางทีเฮาดูแลทรัพย์สินเงินทองอย่างดี ตี้สุดมันก็จะต้องใจ๊จ่ายไป สูญเสียไป อาจจะมีคนมาลักขโมย อาจจะมีคนโกงไป มันเป๋นสิ่งตี้จะต้องเกิดขึ้นอย่างแน่นอน บ่ว่าเฮาจะเกียมตั๋วอย่างใดอะ ผ่อข่าวตะกี้เหมือนกั๋น แม่ก๊าเปิ้นเปิดร้านขายบอนสี แล้วก็ขายกล้วยด่างตี้เขาก่ำลังเป๋นข่าวกั๋นนี่กะ และแหมสองคนนั้นก็ขี้แต่งไปผ่อเนาะ ทำตั๋วเหมือนลูกก๊า เป๋นว่าไปเด็ดหน่อของเปิ้นไป อยู่ดีบ่ได้ว่าดี เสี้ยง 300,000 ป๋าย ไปปอเปิ้นอัดคลิปมาประจาน ก๋านขายหน้าแถมเอิ้นนาน ญาติโยมต้านตังหลาย ก็ป้องกั๋นจะดีนะ ติดกล้องวงจรตวย แล้วก็กล้าพันธุ์บอนสีนะ ก็ก๋างสุดก๋างมุ้งหื้ออย่างดีเลย ต้อมไว้เรียบร้อย อันนั้นก็ยังไปปึ๊ด ไปปึ๊ดตี้เปิ้นต้อมไว้ ไปเด็ดหน่อของเปิ้นไปเหียว่า เออ เว้ย ขโมยก็มาขี้ลักเหีย อันเนี้ยเสียน้อยเสียมาก เสียยากเสียง่าย อยากได้ของเปิ้น ก็ถ้าซื้อเอาก็คงต้นบ่กี่พันน่ะนะ ต้นบ่กี่ปัน หรือว่าต้นบ่กี่หมื่น แต่อันนี้ไปเด็ดยอดของเปิ้นน่ะ เสี้ยงไป 300,000 ปลาย เปิ้นไหมหัว ออกข่าวตะกี้นี่ ญาติโยมคนเฮาบ่าเดี่ยวมีสะปะความอยากได้เนาะ บ่าเดี่ยวนี้ก็ถ้าจะลดพ่องแล้วก็ กระแสบอนสี กระแสกล้วยด่างนี่ โอ้ ต้นนี่บ่ฮู้กี่ล้าน ญาติโยมลองสมมุติผ่อละ ถ้าสมมุติว่าเฮาซื้อมาแล้วบ่าเดี่ยวเฮาจะเยียะจาใด จะไปตี้ไหนก็จะมาห่วงต้นกล้วยเนี่ยกะ เนาะ ถ้าว่าต้นมันเฮาเอามาแก๋ง อย่างเฮาแก๋งหยวกก็ได้ มันแก๋งบ่ได้ จะตัดไปแก๋งก็เสียดาย ซื้อมาบ่ฮู้กี่แสนปู้นแหละ ตี้เขาออกข่าวกั๋นนะ ต้นนึ่งก็เป๋นล้านเหมือนกั๋นนะ อี้เน่อ ก้านกล้วยไต้เฮา ห่อขนมก็ได้ เนาะ เอาแป๋งกล้วยทอดก็ได้ ต้นมันเอามาแก๋ง แป๋งกระทง แป๋งสะตวง แป๋งกระทง โอ้ แป๋งได้หลายอย่าง อันนั้นก็เป๋นนิยมของเปิ้นเด้ ก็บ่จ้างว่า ก็เนี่ย ญาติโยม ขนาดเฮาฮักษาอย่างดี ก็ยังมีคนมาลักอยู่ มันก็ต้องเกิดขึ้นแน่นอน ญาติโยมตังหลาย บางทีเฮาดูแลลูกเต้าอย่างดี ก็ตี้สุดมาลูกหลาน ลูกเต้าหลานเหลนเฮาก็ยังเจ็บป่วยอยู่ บ่ว่าจะนักหรือว่าน้อย บ่ว่าน้อยหรือนัก บางทีเมื่อเกิดเหตุก๋ารณ์ตี้บ่คาดฝันขึ้นมา เฮาตังหลายก็จะต้องทำใจ๋ ในเมื่อมันเกิดขึ้นแล้วเหรอ ทั้งๆ ตี้เฮาป้องกั๋นอย่างดีแล้ว เฮาควรจะเยียะจาใด อันนี้ก็เป๋นข้อตี้เฮาจะต้องนำมาพิจารณาเหมือนกั๋น เมื่อเฮาป้องกั๋นแล้ว เมื่อเฮาปฏิบัติอย่างดี เมื่อเฮาควบคุมรัดกุมนี่เนาะ แต่มันเกิดขึ้นมา เฮาก็จะต้องหาตางบรรเทา อย่างก๋านเจ็บไข้ได้ป่วยอะ โรคโควิดมันมา เฮาก็ต้องหาวิธี เปิ้นหื้อฉีดวัคซีน เฮาก็ฉีดเหียนะ เปิ้นหื้อใส่หน้ากาก เฮาก็ใส่เหีย เอียกะ เฮาก็บ่ต้องปิ๊กมาอยู่ในสภาพเดิมเนาะ แต่ก่อนตี้จะไปเถิงตั๊ดนั้นเนี่ย สิ่งตี้ควรทำอันดับแรกคือเฮาจะต้องทำใจ๋ของเฮา คือปรับสภาพใจ๋ของเฮา บ่ใจ้ว่าได้ยินข่าวแล้วเหมือนวางก่อนน่ะ คนนั้นฉีดวัคซีนต๋าย คนนี้ฉีดวัคซีนต๋าย ก็ตื่นกั๋นไป ก็เขาบ่ใค่ฉีด บ่าเดี่ยวเอาไปเอามา ก็อย่างใดอะ จ๋ำเป๋นต้องฉีดอะ นะ มันเป๋นก๋านป้องกั๋นหมู่ศรัทธาญาติโยม อย่างน้อยเฮาก็มั่นใจ๋ในตั๋วเองอะนะ ว่าเฮามีภูมิคุ้มกั๋นอยู่ในตั๋วเฮาเยียะ ใหม่ๆ นี่ โอ้ บ่เยียะมันนะ บ่าเดี่ยวนี้ ถ้ากั๋วต๋ายก็ฉีดเหีย เอียกะ นะ เฮาทำกิจตังหลายเปื้อป้องกั๋นแล้ว แต่ป้องกั๋นอย่างใด ความตุ๊กข์ก็ยังเกิดขึ้นวันค่ำ ก็ยังเกิดขึ้นวันยังค่ำ ตุ๊กข์บางอย่าง อย่างตี้เกยบอกญาติโยมเขา มันเป๋นตุ๊กข์ประจ๋ำก็มี ตุ๊กข์จรก็มี ตุ๊กข์ประจ๋ำก็คือตุ๊กข์ตี้เฮา ตึงวันเนี่ยนะ มันประจ๋ำอะ ตุ๊กข์ตี้เกิดจากก๋านหิว อยากกิ๋นข้าว มันประจ๋ำอยู่ตึงวันอะนะ อันโรคภัยไข้เจ็บนี่บางทียาก็หายอะ แต่โรคหิวโรคอยากนี่มันมาตึงวันน่ะ มันประจ๋ำอะ นะ ตุ๊กข์จ๊อนก็มาเป๋นเตื้อ หื้อเฮาได้กึ๊ด หื้อเฮาได้นอนบ่หลับมาเป๋นครั้ง แต่ทุกอย่างนี่อย่างใดอย่างใดญาติโยม มันก็มาลงตี้อนิจจัง ทุกขัง อนัตตา เกิดขึ้นตั้งอยู่ดับไป ตุ๊กข์บางอย่างเฮาเยียะหยังบ่ได้ อย่างเฮาผ่อข่าวทีวี เฮาเยียะหยังบ่ได้ เฮาก็ต้องทำใจ๋ บางทีเฮาจะไปตุ๊กข์กับมัน บางครั้งบางคนบางท่านนี่ โอ้ เป๋นเดือดเป๋นฮ้อน เพราะไปเสพข่าว เพราะติดต๋ามข่าว เป๋นเดือดเป๋นฮ้อน เนี่ย อันนี้เฮาจะต้องทำใจ๋ นะ หื้อมันเบาบาง หื้อมันบรรเทา เนี่ย แต่ก่อนตี้จะบรรเทานั้นคือควรทำจิตไว้ ทำจิตทำใจ๋นั้นทำอย่างใด อย่างแรกที่สุดก็คือทำใจ๋ยอมฮับเหียก่อนว่ามันเกิดขึ้นแล้ว แต่ถ้าเฮาบ่ยอมฮับ เฮาก็จะต้องตุ๊กข์อยู่หั้นน่ะ ซ้ำแล้วซ้ำแถม นะ แตนตี้เสียก้าเงินก็จะต้องมาเสียใจ๋แถม อย่างตี้กรณียกตั๋วอย่างหื้อฟังตี้ว่า ไปลักเด็ดเอายอดกล้วยด่าง ไปเด็ดเอายอดบอนสีเปิ้นนั่นแหละ เสียหลายอย่างเนาะ เออ เสียหน้าตวย เสียเงินตวยเนี่ย เสียใจ๋ตวยเนี่ย บางครั้งก็เสียศูนย์ไปเลย เสียเงินบ่เต้าใด ถ้าเสียศูนย์นี่นะ แตนตี้จะป่วยก้ากาย ป่วยใจ๋หนักเข้าไปนั้น โอ้ ลามไป อันนี้ก็เพราะว่าบ่ฮู้จักทำใจ๋ยอมฮับสิ่งตี้เกิดขึ้น ท่านผู้ฟังตังหลาย มีเหตุก๋ารณ์หลายๆ อย่างในชีวิตประจ๋ำวันของญาติโยม ตี้บางทีมันบ่ถูกใจ๋เฮาอะ อี้นะ อะหยังก็จ้าง บางทีบ่ถูกใจ๋เฮา มันเกิดขึ้นมาเป๋นประจ๋ำ บ่ว่าจะเป๋นคนในครอบครัว ลูกเต้าหลานเหลน สามีภรรยา หรือว่าอย่างใดก็ต๋าม มันบ่ถูกใจ๋เฮา ยกตั๋วอย่าง อย่างญาติโยมเกยเข้าในเมืองเนาะ ก็ต้องไปปะกับรถติด ทั้งๆ ตี้เฮาฟั่งขนาดละ โอ้ ก็ต๋อนเฮาฟั่งนี่มันหยังมาไฟแดง หยังมาหมั่น ก็เดี๋ยวก็แดง ก็เดี๋ยวก็แดง แล้วก็ไฟแดงนี่หยังมาเมิน แต่ถ้าเฮาเพลิดเพลินในกำเดียวละ มันหยังมาเถิงโวย หะมะ เฮาสังเกตว่าความตุ๊กข์ตี้เกิดขึ้นขณะตี้รถติด มันเกิดจากอะหยังญาติโยม ตี้จริง ไฟแดงไฟเขียวเปิ้นก็มีของเปิ้นอยู่หั้นน่ะนะ เปิ้นก็ตั้งเวลาต๋ามเปิ้นหั้นน่ะ รถต่างๆ ทุกคัน เปิ้นก็สัญจรของเปิ้นอย่างอั้นน่ะ เฮาออกบ้านไป เฮาก็ไปเพิ่มแหมคันนึ่งเนาะ มันก็เป๋นความตุ๊กข์อยู่ ท่านผู้ฟังญาติโยม บางทีแอร์ในรถเย็นฉ่ำ แต่ใจ๋ของเฮามันฮ้อน มันบ่ใจ้เรื่องตุ๊กข์ก๋ายนะ แต่มันเป๋นเรื่องตุ๊กข์ใจ๋ ทั้งๆ ตี้อยู่ในรถแอร์เย็น เปิดเพลง กิ๋นขนมในรถ บ่มีความตุ๊กข์ก๋ายเลย คือร่างก๋ายเย็นสบาย เพลงก็มีฟัง คือต๋า หู จมูก ลิ้น ก๋ายนี่ได้หมด แต่ว่าใจ๋บ่ได้ บ่ได้ เนี่ยหยังคนเฮาเถิงบ่ชอบรถติดนะ รถนักรถติดเวลาไปทำภารกิจ เพราะว่ารถติดนั่นทำหื้อเฮาตุ๊กข์ใจ๋ ถ้าเฮาสังเกตดีๆ เฮาก็จะพบว่า ตุ๊กข์ใจ๋นี่มันบ่ได้เกิดจากรถติดนะ เนาะ แต่มันเกิดจากก๋านตี้เฮาบ่ยอมฮับ อย่างเฮาบ่ได้ไปไหน เฮานอนฟังวิทยุอยู่บ้านนี่ เฮาก็บ่ไปหันรถติดลูก เฮานอนฟังอยู่นี่ บ่าเดี่ยวนี้จะเกิ่งชั่วโมงแล้วอะ แต่ถ้าเฮาลองไปติดไฟแดงมอก 10 นาทีนี่ มันบ่ได้แล้ว มันบ่ยอมฮับอะ มันก็จะบ่นออกมา จิตดวงนั้น มันจะกระทุ้งออกมาตี้ เผื่อว่าบางท่านบางคนฟังแล้วอาจจะลืม โยมฮ้องรถ สมัยก่อนเมื่อโควิดบ่มีนี่ จะมีรถแดง รถแท็กซี่ รถแดง รถวนเวียนนี่นัก ในเมืองเจียงใหม่ หรือว่าเมืองใหญ่เมืองหลวงนะ เปิ้นฮ้องว่า เอาอู้รวมๆ เป๋นแท็กซี่ก็แล้วกั๋น จะเอารถส่วนตั๋วไปเน่อ ก็ลำบาก ก็เลยบริก๋ารรถ ฮ้องรถมา จะขึ้นรถไปทำบุญ เจ๊าวันนั้นเป๋นวันจั๋นทร์ อย่างวันเนี้ยก่ะ โฮงเฮียนก็เปิดอี้นะ โอ้ รถติดนักขนาด โยมคนนี้ก็โทรศัพท์ไปบอกปี้สาวหลายครั้งว่าจะไปขวายหน่อยเน่อ เพราะว่ารถติด ตั๋วเขาเองก็หงุดหงิดรุ่มร้อนนะ แต่สังเกตคนตี้ขับรถผิวปากวีดวีดวีด ฮ้องเพลงไปตวย เปิดเพลงไปตวย แต่ผู้โดยสารบ่ม่วนตวยเนี่ย ญาติโยมตังหลาย โชเฟอร์คนขับรถนี่เปิดวิทยุฟังเพลงมีความสุข ออกบ้านเจ๊านี้สดชื่น ได้ผู้โดยสารมานึ่งคน ก็กึ๊ดใจ๋ว่าผู้โดยสารนี่นุ่งขาว แล้วก็เกียมครัวคงจะไปวัดนะ ก็เลยมีความสุข โยมนี้ก็เลยถามคนขับว่า อัน อ้าย บ่เครียดกา ขับรถเนี่ย คนขับรถก็ตอบว่า ผมก็บ่ฮู้จะเครียดไปเยียะหยัง ผมขับรถตึงวัน ผมก็ปะรถติดตึงวัน มันก็อย่างเนี้ย ก็เป๋นอย่างเนี้ย ผมฮับคุณตี้นี่ แล้วผมไปส่งคุณตี้วัด แล้วผมก็วนรถปิ๊กมา แล้วก็มีคนโบกรถผม ผมก็ไปส่งคนอย่างนี้ทุกวันทุกวัน ผมหงุดหงิดไป มันก็เต้าเก่านั่นนะ ผมหงุดหงิด ผมก็เซาะโรคใส่ตั๋วเก่าบ่ดาย สู้ผมเปิดเพลง ผมผิวปากอยู่ในรถ เพลิดเพลินจ๋ำเริญใจ๋ นี่ โยมคนนี้ก็อู้แถมว่า แต่ก่อนนี่ก็เขาก็ทำงานบริษัท ตกเวลามา เมื่อลูนมาก็เบื่องานเนาะ อาจจะก้ายเพื่อนร่วมงาน ก้ายเจ้านายก็ยังได้นะ อู้เถิงนะ อู้เถิงโชเฟอร์นะ โชเฟอร์ตี้ขับรถแท็กซี่เนี่ย ก็เลยมาทำงานอิสระ ตี้น่าสนใจ๋ไปกว่านั้นก็คือ คนขับรถโชเฟอร์นี่ก็บอกว่า ผมฮู้ว่าผมเลือกทำอาชีพแล้ว อาชีพอะหยัง แล้วก็ผมปะแล้ว ผมก็เลยเลือกขับรถบริก๋าร แล้วผมก็ยอมฮับว่าผมจะต้องมาปะรถติด คนขับรถนี่ก็เลยบ่หงุดหงิดเวลารถติด เพราะหยัง เพราะเขายอมฮับว่าออกบ้านมาแล้วก็ต้องปะรถติด เพราะยอมฮับ แต่อย่างหมู่เฮาตี้เฮาบ่เกยกำเตื้อเนี่ย เฮาลองไปเจอรถติดเนี่ย ความหงุดหงิดมันก็เกิดขึ้น ส่วนคนตี้ตุ๊กใจ๋ก็คือผู้โดยสารคนนั้นตี้ว่าจะไปวัดทำบุญน่ะนะ เพราะว่ายอมฮับบ่ได้ แถมบ่ปอก็ปรุงแต่งต่อไป คือว่าถ้ารถติดนักไปกว่านี้ ก็คงจะไปวัดขวาย แล้วก็คนอื่นๆ ตี้โดยสารรถก็อาจจะหลายๆ อย่าง บางครั้งบางคนตี้เดินทางด้วยเวลาเนี่ย เอาเวลาเป๋นตั๋วกำหนดเนี่ย ก็จะเกิดความกระสับกระส่ายวุ่นวายใจ๋ บ่ได้เดินทางอย่างสบายสบาย ท่านผู้ฟังตังหลาย บ่ว่าจะตุ๊กอะหยังก็ต๋ามนะ เฮาจะปะอะหยังก็ต๋าม ถ้าเฮายอมฮับบ่ได้ มันจะตุ๊กนัก เป๋นสิ่งตี้ตุ๊กยิ่งกว่าความตุ๊กตี้เฮาปะแรกๆ มีโยมแม่ญิงสุภาพสตรีท่านนึ่ง อาตมาเกยอ่านหนังสือปะเนาะ อันนี้เปิ้นป่วยเป๋นโรคมะเร็งอี้เนาะ ขอโต้ษ รุนแรงเหมือนกั๋น เปิ้นเป๋นคนป่วย ก็อู้ได้ว่ามะเร็งนี่ เยียะหื้อคน โยมคนนี้เปิ้นยิ้ม แล้วเปิ้นก็หายไปได้เหมือนกั๋น นะ มะเร็งบ่ได้ทำหื้อรอยยิ้มหายนะ ถามว่าตุ๊กใจ๋ก่อ ก็ตุ๊กใจ๋ ใหม่ๆ นี่ตุ๊กใจ๋ ตุ๊กใจ๋เพราะอะหยัง คือยอมฮับบ่ได้ ฮับความจริงบ่ได้ แต่ตี้โยมคนนั้นเปิ้นอู้ เปิ้นหันสัจธรรม เปิ้นอู้ว่า ในขณะตี้เฮากึ๊ดว่าความจริงมันโหดร้าย แต่ก๋านยอมฮับความจริงนั้น บางทีมันก็โหดร้ายยิ่งกว่า เพราะมันเปรียบกับตี้เฮาติดคุก ติดขังอยู่ในใจ๋นี่ตลอด ตั๋วโยมนี่ป่วยเป๋นมะเร็งตั้งแต่อายุน้อยๆ 30-40 ขณะตี้ชีวิตก่ำลังรุ่งเรือง ก็คือก่ำลังสร้างฐานะรากฐานน่ะเนาะ 30-40 นี่ แรกๆ หมอก็ยังบ่เจื้อ เพราะว่ามะเร็งอย่างตี้เกิดกับโยมคนนี้ก็จะต้องเกิดกับคนตี้สูงอายุ หรือว่าคนตี้ดื่ม เป๋นนักดื่ม ต๋อนแรกตี้โยมนี่ฮู้ว่าเป๋นมะเร็งก็ฮู้สึกตุ๊กนัก ตุ๊กก๋ายบ่เต้าใด ตุ๊กใจ๋นักกว่า เพราะว่าจิตมันปรุงแต่งไปทั่วเลย ว่าเยียะหยังต้องเป๋นเฮา เยียะหยังต้องเป๋นฉัน เยียะหยังต้องเป๋นมะเร็งชนิดนี้ มันบ่น่ามาเกิดกับเฮาเพียงอายุน้อยเต้าอี้ แต่เมินไปเมินไป เมื่อยอมฮับความจริงแล้ว ญาติโยมตังหลาย ความเครียดมันก็เบาไป แต่ถ้าบ่ยอมฮับความจริง ความเครียดมันจะเหวี่ยง เหวี่ยงใส่คนรอบข้าง เหวี่ยงใส่หมอ เหวี่ยงใส่ทุกสิ่งอย่างตี้อยู่ใก้ตั๋ว ดีบ่ดีก็เหวี่ยงใส่ตั๋วเอง กิ๋นบ่ได้นอนบ่หลับ ตกเมื่อลูนมา โยมคนนี้เปิ้นหันเปิ้งธรรมะ เจ๊ามาไหว้พระสวดมนต์ ค่ำมาไหว้พระสวดมนต์ เจริญสติ สังเกตจิตตั๋วเองก็ปบว่า สาเหตุของความตุ๊กข์ใจ๋คือก๋านบ่ยอมฮับความจริงนั่นเอง ก๋านบ่ยอมฮับความจริงคือบ่ยอมฮับโรคมะเร็ง แต่เมื่อเธอยอมฮับได้ ใจ๋ก็สงบ บ่ว่ามะเร็งตั๋วนั้นจะลามไปอย่างใดก็ต๋าม ป้อแม่ศรัทธาญาติโยมคนเฮา บางทีมองข้ามความจริงว่าความตุ๊กข์ตี้เกิดขึ้นกับเฮา บ่ฮ้ายเต้ากับก๋านตี้เฮาบ่ยอมฮับตุ๊กข์นั้น สิ่งตี้เฮากั๋ว สิ่งตี้เฮาจัง สิ่งตี้เฮาเกลียด บ่ฮ้ายเต้ากับความกั๋ว เฮาลองพิจารณาผ่อหื้อดีว่า คนตี้เป๋นปัญหากับเฮา ยังบ่ทำหื้อเฮาตุ๊กข์เต้ากับความฮู้สึกเกลียดชัง หรือว่าเกลียดโกรธคนนั้น โรคมะเร็งนี่ก็เหมือนกั๋น มันบ่ได้ฮ้ายเต้ากับความกั๋วความเกลียด แล้วก็ก๋านบ่ยอมฮับโรคมะเร็งนี้ เหตุผลตี้เฮาควรจะยอมฮับความตุ๊กข์หลายประก๋าน ประก๋านแรก เฮาควรยอมฮับมันก่อนอื่นใดเลย ก็เพราะว่ามันเป๋นความจริงตี้มันเกิดขึ้นแล้ว มันมีแล้ว บ่สามารถปฏิเสธหรือว่าผลักไสไล่ส่งไปตี้ไหน มันมีหั้นแล้ว มันเกิดขึ้นแล้ว เฮาก็ต้องยอมฮับเนี่ย ประก๋านตี้สอง เฮาก็ควรจะตระหนักว่า ยิ่งเฮาผลักไสไล่ส่งเต้าใด ก็ยิ่งทำใจ๋หื้อเฮาตุ๊กข์เต้าอั้น เป๋นก๋านซ้ำเติมตั๋วเอง อย่างกับคนขับแท็กซี่ตี้อู้ว่า ก็บ่ฮู้ว่าจะหงุดหงิดไปเยียะหยัง เถิงจะหงุดหงิดไป วันพูกลุกมาขับรถก็ตึงปะรถติดแถมอยู่ หงุดหงิดไปก็ทำหื้อใจ๋ฮ้อน ส่วนปัญหาคือความตุ๊กข์เดิมๆ มันบ่ได้หายไปไหนเลย มีคนเปรียบเทียบชีวิตไว้ว่า เหมือนกับก๋านเล่นไพ่ บางครั้งเฮาก็จั่วได้ไพ่บ่ดี แต่ป่วยก๋านตี้เฮาจะมาจ่ม ตี้เฮาจะมาบ่น ตี๋โพยตี๋พายว่าเป๋นจาใดได้ไพ่บ่ดี คนตี้เล่นไพ่เก่งนี่ เขาก็บ่จ่มบ่โวยวายเนี่ย แต่เขาพยายามใจ๊ปัญญา ใจ๊จิตวิทยา นะ เล่นหื้อดีตี้สุด ตี้อู้อย่างอี้บ่ใจ้สนับสนุนหื้อเล่นก๋านพนันนะ แต่ว่าเปรียบเทียบหื้อฟัง บางครั้งเขาก็ชนะ บางครั้งเขาก็ก๊าน บางครั้งคนเหล่านี้ชนะทั้งที่ไพ่ในมือเขาบ่ดีเลย แต่ถ้าเขาโวยวาย เขาหัวเสีย ปัญญาก็บ่เกิด สู้ตั้งสติ แล้วก็เอาไพ่ตี้อยู่ในมือนั้นหื้อเกิดประโยชน์จาใด แม่ครัวตี้กึ๊ดใจ๋ว่าจะแก๋งอันนี้ อี้นะ จะปรุงอาหารสักอย่างนึ่ง แต่ว่าเครื่องครัวบ่ครบ ไปเซาะอย่างใดก็ใค่กิ๋นอันนี้ ไปกาดนั่นก็บ่มี ไปกาดนี่ก็บ่มี เอาละ เครียดละ ก็เฮาจะกิ๋นน่ะเยียะ แต่เฮาทำใจ๋ยอมฮับเหียว่า เออ มันบ่มีก็บ่กิ๋นน่ะ อย่างอี้ก็จบนะ บางทีกึ๊ดเพียงแต่จะเยียะอย่างใดจะปรุงอาหารหื้ออร่อย เอาง่ายๆ อย่างโยมตี้เป๋นแม่ครัว เป๋นแม่บ้านเนี่ย เอ๊ะ แมลงนี้จะเอาอะหยังมากิ๋น เฮาหาชอบอะหยังก็ได้ ถามป้อจาย สูจะกิ๋นอะหยัง อะหยังก็ได้ ยากเหมือนกั๋นนะเนาะ อะหยังก็ได้เนี่ยนะ จะกิ๋นอะหยัง แมลงนี้เอาอะหยังมาทำกับข้าว อะหยังก็ได้นะ จ๋อผักกาดบ่มัก อั้นก็แก๋งบ่ บ่กิ๋น แล้วจะกิ๋นอะหยังอะ อะหยังก็ได้ เออ อั้นข้าจะไปซื้อเกาเหลามาหื้อกับข้าว บ่กิ๋นนะ เกาเหลาข้าบ่มัก ถั่วงอก แล้วจะกิ๋นอะหยังอะ อะหยังก็ได้ เออ ก็เดี๋ยวไปซื้อลาบมาหื้อไป โอ้ หมอห้ามบ่หื้อกิ๋นของดิบ อั้นก็เอาคั่วหื้อก่า โอ้ เป๋นก๋าน ก้าอะหยังก็ได้นี่ปอยุ่งหัวแล้วเนาะ ญาติโยมเนาะ เออ เนี่ย ศรัทธาญาติโยมต้านตังหลาย ขณะตี้แม่ครัวตี้เปิ้นมีเครื่องครัวครบนี่ เปิ้นปรุงอาหารบ่รำก็ได้ บ่อร่อยก็ได้ แต่ถ้าแม่ครัวตี้ถึงแม้จะมีเครื่องครัวบ่ครบ เปิ้นอาจจะปรุงอร่อยเนี่ย มันอยู่ตี้ไหน มันอยู่ตี้ฝีมือปู๊นหรอ มันอยู่ตี้ว่าเฮาจะใจ๊ของตี้มีอยู่นั้นหื้อเกิดประโยชน์เต้าใด เออ แต่ถ้าเฮาสามารถใจ๊สิ่งตี้มีอยู่ในมือเฮาหื้อเกิดประโยชน์ได้ดีตี้สุด เฮาก็บ่หงุดหงิด และเฮาก็ยอมฮับกับข้อจ๋ำกัดตี้เฮามี คนตี้ป่วยนะ ตี้ว่ามาเนี่ย ญาติโยม ถ้าทำใจ๋ยอมฮับกับสิ่งตี้เกิดขึ้นแล้ว นอกจากจะยิ้มได้แล้ว ก็ยังมีสติ แล้วก็เยียวยาตั๋วเอง แต่ถ้าหัวเสีย เป๋นคนหงุดหงิด กึ๊ดอะหยังบ่ออก แตนตี้จะบรรเทาตุ๊กข์ ก๋ายเป๋นตุ๊กข์หนัก โรคมะเร็ง แย้มแจ่มใสนะ มันบ่ชอบคนตี้อารมณ์ดีนะ ถ้าคนตี้หงุดหงิดนี่นะ ญาติโยมสังเกตเต๊อะ ก็ไปโวยเหมือนกั๋น แต่ถ้าคนอารมณ์ดีนะ อารมณ์ตี้ยิ้มแย้มแจ่มใสเนี่ย โอ้ เฮาสังเกตผ่อ ความป่วยมันจะมาทำอะหยังเฮาบ่ได้นะ บางคนป่วย บางทีก็บ่นโวยวายว่า เนี่ยหยังต้องเป๋นเฮา บ่ยุติธรรม อย่างนั้นอย่างนี้ เฮาบ่เกยกิ๋น บ่เกยแอ่ว เฮาทำดีตลอดชีวิต เฮาทำบุญมาตลอด เฮากิ๋นตานตลอด ได้ยินตี้ไหนเฮาก็ฮอม เฮาก็ทำบุญ เป๋นจาใดเฮาต้องมาเป๋นอย่างอี้อะ เนี่ยหยังเฮาต้องมาเสียลูกต๋อนน้อยๆ อะ เฮาออกก๋ำลังเป๋นประจ๋ำ เนี่ยหยังเฮาต้องป่วยอะ เฮากึ๊ดอย่างอี้ก็เป๋นก๋านทำร้ายตั๋วเองนะ ญาติโยม มีโยมคนนึ่งแถม ดูแลสุขภาพดีขนาด อาหารของเปิ้นนี่เป๋นอาหารชีวจิตเน่อ จิ๊นนี่บ่กิ๋นนะ อาหารเสริมนี่ โอ้ ใผว่าอะหยังดีนี่กิ๋นหมด ดีหมดน่ะ อาหารเสริมชนิดใดนี่เปิ้นเอาไปพิสูจน์โฆษณาอย่างนี้ โอ้ แปงเต้าใดนี่เซาะหามา นะ ทีนี้แล้วก็ออกก๋ำลังเป๋นประจ๋ำ เพราะมีความเจื้อว่าจะทำหื้ออายุยืน มีสุขภาพดี วันนึ่งไปตรวจโรงพยาบาลก็ปบว่าตั๋วเองเป๋นโรคร้าย เธอเองก็ทำใจ๋บ่ได้ เกิดความโขด ฮู้สึกว่าบุญนี่บ่แต๊ ความดีนี่เป๋นป๋อมๆ ถูกหลอกลวง ตลอดเวลาตี้เธอป่วยเนี่ย บ่มีความสุขตึงก๋ายตึงใจ๋ เกรี้ยวกราดใส่คนรอบข้าง จ๋นกระทั่งวาระสุดท้าย เธอก็จากไปด้วยความบ่สงบ ในขณะตี้บางคนตี้ปะโรคฮ้าย แต่เขาทำใจ๋ได้ เขาก็เลยตุ๊กข์บ่นัก หมอคนนึ่งก็ได้ไปเยี่ยมผู้ป่วย อันนี้เป๋นคนวัยกลางคน เป๋นป้อจาย ทีนี้ก็ผ่อประวัติคนป่วยนี่ก็ฮู้สึกว่าหนักใจ๋ ป้อจายคนนี้ป่วยเป๋นโรคร้ายเหมือนกั๋น คือเป๋นมะเร็งนั่นแหละ ลามไปนักแล้ว หมอฮู้ดีว่าโรคนี้นี่จะเจ็บปวด บ่ใจ้เฉพาะปวดก๋ายนะ แต่อาจจะปวดใจ๋ตวย เพราะว่าส่วนใหญ่นี่ กึ๊ดว่าจะอยู่ในสภาพเก่าบ่ได้ ก็ต้องหลบหลีกลี้ หลบหน้าหลบต๋า บ่ออกสังคม อันตี้จริงโรคนี้เนี่ย บ่ใจ้เป๋นโรคติดต่ออะหยังเลยเนาะ แต่ตั๋วเขานี่ก็ต้องถอยตั๋วเองอะ ก๋ายเป๋นผู้ป่วยตี้หดหู่ซึมเศร้า เป๋นคนเครียด ทีนี้คนไข้นี่ก็เล่าว่าต๋อนหนุ่มๆ เนี่ย เป๋นป้อจายเนาะ ชอบดื่ม เป๋นนักเลงสุรา เมาหัวราน้ำเลย ก๋านงานบ่ทำ มีครอบครัวก็ต้องเลิกลากั๋นไป ภรรยาทนบ่ได้ ผัวกิ๋นก็เหล้า ลูกก็ต้องหนีไปอยู่กับภรรยา เขาก็เล่าเหมือนกับว่ายอมฮับว่า เขาเป๋นโรคนี้ก็เพราะพฤติกรรมของเขานะเสี่ยง แต่อันนั้นบ่ใจ้เหตุผล บ่ใจ้เหตุผลเดียวตี้เยียะหื้อเขาสงบ บ่มีอาก๋านหงุดหงิดทุรนทุราย เขาเล่าว่า ตึงวันนี้เขาบ่มีอะหยังทำ นอกจากเอาโทรศัพท์มาเปิดผ่อ ผ่อฮูปเก่าๆ ของเขา เปิดทีวี ผ่อรายก๋านช่องประจ๋ำ ตี้มีสารคดีตลอด 24 ชั่วโมง ส่วนใหญ่นี่ก็ ถ้าไปจับใส่ข่าวช่องตี้ดุเดือดหน้อยก็เป๋นข่าวก่อก๋านร้าย สารคดีก็เป๋นสารคดีเกี่ยวกับสิงโตไปไล่กิ๋นกวาง หันเนาะ มันเป๋นสารคดีตี้ทำหื้อใจ๋ของเฮาหดหู่ ญาติโยมสังเกตเต๊อะ ข่าวอะหยังก็จ้างนะ สารคดีอะหยังก็จ้าง เฮาผ่อแล้วใจ๋ของเฮาหดหู่ บ่ถ้าผ่อเน่อโยมเน่อ หื้อฟังข่าวติดต๋ามอะหยังตี้มันทำหื้อจิตใจ๋ของเฮาแช่มชื่นเบิกบาน คนตี้เปิ้นไปกิ๋นไปตานตี้หั้นตี้นี่ หมู่ตี้เฮาอยู่ในกลุ่มเฟซกลุ่มไลน์นี่ก็เหมือนกั๋น อะหยังตี้มันทำหื้อใจ๋หดหู่ เฮาบ่ถ้าเอามาลงในกลุ่มในหยังละ คนเฒ่าบางคนเปิ้นเปิดผ่อแล้ว โอ้ ใจ๋มันตกไปเลยอะ โยมคนนี้ก็เหมือนกั๋น เสพข่าว ข่าวก่อก๋านร้ายวะ ข่าวอุบัติเหตุ ความอดอยากหิวโหย ภัยธรรมชาติ ไฟไหม้ น้ำท่วม เขาก็ผ่อข่าวอย่างนี้นะ ผ่อไปบ่เมินบ่นาน กึ๊ดว่า เออ คนเฮาบ่ว่ารวยว่าจ๋น ชาติใดศาสนาใดก็หนีตุ๊กข์บ่ป๊น ความตุ๊กข์นี่เป๋นเรื่องปกติธรรมดาของมนุษย์ อันตี้กึ๊ดได้ เออ นั่น อู้ง่ายๆ คือว่าญาติโยมตังหลายก็ต้องยอมฮับ ยอมฮับความจริงตั๋วนี้ไป นี่ ญาติโยมต้านสาธุชนต้านตังหลาย ผ่อเวลาแล้ว โอ้ 3 โมงกับ 47 นาทีละ ก็เดี๋ยวเฮาก้อยมาต่อเนาะ วันนี้เหมาคนเดียว ท่านพระครูปลัดณัฐพงษ์เปิ้นไปภารกิจปิ๊กมาบ่ตัน ก็ถือว่าชดเชยเมื่อจันทร์ตี้แล้วก็แล้วกั๋นเนาะ ช่วงแรกนี้ก็ตี๋เป๋นว่าค้างแหม 15 นาทีอี้ก็แล้วกั๋น ก่อนตี้จะตั๊กตายญาติโยมโทรศัพท์เข้ามาสนทนากั๋น ประชาสัมพันธ์สักสองงานเนาะ ระหว่างวันตี้ 8 เถิงวันตี้ 12 เดือนธันวาคม ก็คือเดือนหน้านี้ ขอเจิญจวนร่วมกั๋นอนุโมทนางานปฏิบัติธรรม สืบต่อสืบฮอยครูบาอาจ๋ารย์ ตี้ม่อนพระศรีสองเมือง ในวันตี้ 8 เถิงวันตี้ 12 เดือนธันวาคม อันนี้ก็